హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను ఈరోజు చేయబోయేది చికెన్ హలాల్ దమ్ బిర్యానీ ఫ్రెండ్స్. నేను చూపించిన కొలతలతో మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. నేను 2-3 సార్లు ట్రై చేశాను. మాకు చాలా బాగా వచ్చింది. చాలా టేస్టీగా ఉంటుంది చికెన్ హలాల్ దమ్ బిర్యానీ. మీరు కూడా ఇదే విధంగా ట్రై చేయండి ఫ్రెండ్స్. మేము చేసిన విధంగా మీరు కూడా ఒకసారి ట్రై చేయండి. మా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మా వీడియోస్ అన్నీ ఫుల్ వీడియోస్ ఉన్నాయి. కర్రీస్ అన్ని ఐటమ్స్ చేసినవి ఏమైనా మీకు నచ్చినట్లయితే మమ్మల్ని ఫాలో చేయండి. మా వీడియోస్ని చూడండి ఫ్రెండ్స్. లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. వీడియో లాస్ట్ వరకు ఎత్తి చూడండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్. నేను ఈ వీడియోలో చూపించిన విధంగానే మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. నేను ఇంట్లో చాలాసార్లు చేశాను ఫ్రెండ్స్. వీడియోలో చూపించిన విధంగానే మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.